ဒီနေ့သာသနာတော်နှစ်2560ခုကောဇာတက္ကရာ1960ပြည့်နှစ်နတ်တော်လာပြီကျော်တရက်တတောင်းကိုရာ96ရှစ်ခုနှစ်ဒီဇင်ဘာလ4ရက်တောက်ချာနေ့ညအချိန်ရန်ကုန်တိုင်းကြည်မြင်တိုင်းမြို့နယ်သာဓုအရှိရက်ွက် နိဗ္ဗာန်တရားမန္တကြီးအတွင်၌သာဓုအရှိရကွယ်နိဗ္ဗာန်လံဇာတပရိဆောလောအသိဣစတုထအချင်းကျင်ပအသောဆောအလူအောင်ဘွဲကိုအကြောင်းပြုပြီးကောင်းမှုတရားကျိုးစားပြုလို့အထောက်ကြတဲ့အခါမှာအနုမောဒနာတရားအဖြစ်ဖြင့်အမတ်ရကွယ်အဖြစ်ဖြင့် ဓမ္မတဏ္ဍဓမ္မလက်ဆောင်အဖြစ်ဖြင့်ဟောကြားအပ်သောကုသိုလ်ထုံမှန်နိဗ္ဗာန်လံတရားပေါ့နိဗ္ဗာန်လံမှာဟောတဲ့တရားဆိုတော့ကုသိုလ်ထုံမှန်နိဗ္ဗာန်လံတရားကုသိုလ်နဲ့ထုံမှန်ပြီးတော့မှဆောင်းအားကိုယူတဲ့ပုဂ္ဂိုလ်တရားနာမည်အပြည့်သာနိဗ္ဗာန်လံလို့ခေါ်ရတာမဟုတ်တော့ပဲလုပ်ငန်းသဘောအရာ လည်းပဲနိဗ္ဗာန်လောင်းချောင်းဘောကဖြောင်းဖြောင်းကြီးသွားနေကြတာ။တယံကုသိုလ်ထုံမှန်နိဗ္ဗာန်လံတရား။သဒ္ဒတုတရားပုရိသတ္တဟောတိပညာစေနံပတ္တာတတိ။နိဗ္ဗာန်ပြီရတောမိသောသဗ္ဗဒုက္ခပမောစတိ။ သတ္တယုံကြည်လက္ခဏတ္တံထူးခြားတ္တသုတဲ့တရားတိပုရိသတ္တသံတရာခေသောပုဂ္ဂိုလ်အများ၏ဒုတိယအရှိစေကြောင်းအဖော်ကောင်းသည်ဒုတိယသူဂတိနိဗ္ဗာန်ရောက်ရာအကြောင်းအဖော်ကောင်းသည်ဟောဒီကောင်းသောမတ်တွေ့ပြရပါပြီ၏။ တေညာဇဟောတွေ့တီတွေ့ကင်းစဉ်ဝေးပဲတွေ့မှန်ကအတိညာဆိုတဲ့တေညာတရားကလည်းအေနံတန်တရာခီးသွားတော်ပုဂ္ဂိုလ်အများကိုပတ္တတတိရှိဆောင်ကသွာလမမယအောင်ညွန်ကြားဆုံးမတတ်ပါပြီ။ပတ္တတတိလောရာအခွင့်အသင်မသင်ကိုနိုင်ချင်းတိုင်းတာကောင်းစွာပြတ်သောဆုံးမတတ်ပါပြီ။ နိဗ္ဗာန်ပြီတော်လွံ့မြောက်ခြင်းအချမ်းသာရည်နဲ့ရှေးရှုမွေလျော်တတ်ပါပေသော။မေဇောတရားချေခင်စေကောင်းဝင်သည့်သူတော်စင်ဖြစ်တဲ့ပုဂ္ဂိုလ်မျိုးသည်သဗ္ဗဒုက္ခဥနာတိရေအလုံးစုံသောဝိစင်းရဲ့ဘေးမှပမောဇ္ဇတိမုချမသွေလွံ့မြောက်နိုင်ပါပြီတော်တည်း။ ဘုရားတပုံသူတော်ကောင်းနေနိဗ္ဗာန်လောင်းချောင်းကြီးပေါ်ရောက်ပြီးတော့နေကြပါတယ်။ပရိယတ္တိသာသနာဆိုတဲ့လမ်းညွန်ကြီးကောင်းလို့အဲ့ဒီလမ်းချောင်းကလမ်းညွန်ကြီးဖြင့်ပြထားတဲ့တိလသမารိပညာတိခါသုံးပါလမ်းချောင်းဆိုတာနိဗ္ဗာန်လမ်းချောင်းကြီး။စီကံလိုက်နာစုစိုက်ကာရှိတာမြေအောင်ကြီး နိဗ္ဗာန်လမ်းကြောင်းရဲ့အတိုချုပ်ကလေးကစီကံလိုက်နာတိလာဆိုတဲ့စီကံလိုက်နာခြင်းကိုယ်နဲ့နှုတ်နှစ်ပါးကိုတိလာနဲ့ထိမ့်ပြီးတော့မှတိလာစွာအဝဖြစ်ခြင်းနဲ့ခြင်းအဲ့ဒါလည်းပဲနိဗ္ဗာန်လမ်းကြောင်းကြီးပဲစူးစိုက်ကဒါကသမာဓိကိုပြောတာတဲ့အာယုံမဆိုးအပေါ်ယံပြီးလဲလျှော့ရှွတ်ရှွတ် ယူတာမဟုတ်ပဲစူးစူးဆိုက်ဆိုက်စေရအပူအခုံးွဲ့တန့်စင်အောင်ရှင်းပြီးမှအဲ့လိုယူတတ်တယ်။အာယုန်တွေကစူးစူးဆိုက်ဆိုက်နဲ့သမာဓိဆွမ်းအားမယူရင်သူတို့အနိုင်ကျင့်တာခံနေရတာပဲ။အာယုန်အနိုင်ကျင့်တာခံရလို့ဆွမ်းအားတွေဆုံးရှုံးရတယ်။
ဆိုတဲ့ဒေသရတမရိတ္ထခအဲ့ဒါလည်းပဲနိဗ္ဗာန်လမ်းကြောင်းကြီးပဲရှိတာမြင်အောင်ကြည့်ကာရှိခန္ဓာရှိယုံနာရှိသစ္စာရှိမြောင်ကြည့်နိုင်တဲ့ပညာအထူးအဖြင့်တော့ဝိပဿနာပညာပေါ့ကာမတဘာတတမရိတ္ထဆိုတာကတော့အချိန်ကလုံးပဲဘေဘောတမရိတ္ထဆိုတာကတော့ ပန်းတိုင်ရလဲအလောဘမှာအဓိကအဖြစ်တော့ဝိပဿနာသမ္မာဒိဋ္ဌိပေါ့ကာယရှိခန္ဓာရှိယုတ်နာရှိသစ္စာရှိတွင်ပေါ့ပြီးတော့ကြည့်နိုင်တဲ့ဝိပဿနာသမ္မာဒိဋ္ဌိပညာဒိက္ခာစေကလိုက်နာစုဆိုင်ကာရှိတာမြင်အောင်ကြည့်အကျဉ်းဆုံးမှာကျင့်စရာဒိက္ခာ၃ပါးရှိ ရဇောပြေဟောကြတဲ့သာသနာကျင့်စဉ်အကုန်လုံးကိုအကုန်လုံးချုံကြည့်ရင်တိလရဲ့တမာရိရဲ့ပညာရဲ့တိသုံးခုထဲမှာအကုန်လုံးအကြောင်းမှန်သွားတယ်အကျဉ်းချုံမှကျင့်စရာဒိက္ခာ၃ပါးရှိဒိက္ခာ၃ပါးဖြစ်ခြင်းများကအမြတကအာကိုရာကိုမှာစွမ်းအားဖြင့် ဒီလိုသမာဓိပညာဆိုတဲ့အကျင့်တိက္ခာ၃ပါးကိုဖြစ်ခြင်းကြိုးစားတဲ့ပုဂ္ဂိုလ်ဆိုတာအများရဲ့အာကိုရာလည်းဖြစ်တယ်ကိုယ်မှလည်းပဲစွန်အားရပြီပြီးတော့အာရှိလာစွန်အားရရရှိလာတယ်ဆင်းရဲဒုက္ခအပူတွေလည်းနောက်ကိုဆုံးဆုံးပြီးတော့သွားရတယ်စေကံလည်းနာစုစိုက်ကရှိတာမြင်အောင်ကြည့်အကျဉ်းချုပ်မှအကျဉ်းစရာဒိက္ခာ၃ပါးရှိ တိက္ခာ၃ပါးဖြစ်ခြင်းများကအမြတ်တကာအာကိုရာကိုမှာစွန်အားဖြင့်ကြီးလေလှလေအေးမြဲပဲလူတွေချစ်ကြ၏အကျင့်တိက္ခာပြည့်စုံတဲ့ပုဂ္ဂိုလ်တွေနိဗ္ဗာန်လမ်းကြောင်းလို့ခေါ်တဲ့တိလသမားတိပညာစွန်အားကိုဖြစ်ခြင်းတဲ့ပုဂ္ဂိုလ်တွေဆိုတာကြီးလေလှလေအသက်ကြီးလေထဲဝါလေအသက်ကြီးလေကျက်တည်းရှိလေအများတကာကလည်းဖြစ်လိုက်ကြတာမြတ်နိုးလိုက်ကြတာ ကြည့်တော့လေကြည်တာမလို့ငဲတာလေငဲတော့လေမလို့နေရာတိုင်းပဲအရာဝင်တယ်လူရာဝင်တယ်အများကအာခူတယ်မျက်နိုးတယ်ယုံကြည်တယ်စိတ်ချတယ်ကြည်လေလှလေအေးမြဲပဲလူတွေချစ်ကြ၏ကုသိုလ်ထုံမှနိဗ္ဗာန်လာအစွမ်းပြနိုင်၏ဒါကြောင့်နိဗ္ဗာန်လမ်းကမေတ္တာရှိတယ်ကုသိုလ်တွေထုံမှပြီးတော့အစွမ်းပြလဲကြတာကိုယ်တို့လည်းကျင့်လို့ဇာတိအားရှိဇာတိ သာသနာအတွက်လည်းအဲ့လိုစိတ်ကောင်းရှိတဲ့ပုဂ္ဂိုလ်တွေပဲအာကိုပါရဗျာ။ပိုက်ဆံပေါ်တဲ့သာသနာကအာမကိုပါဘူးဗျာ။စိတ်ကောင်းရှိသူတွေကိုသာသာသနာကအမြဲတမ်းအာကိုနေတာပါ။တလေးလိုက်ဆိုရစီကံလိုက်နာစုစိုက်ကာရှိတာမြင်အောင်ကြည့်အကျဉ်းချုပ်မှ ကျင့်စရာသိက္ခာ၃ပါးရှိသိက္ခာ၃ပါးသိက္ခာ၃ပါးဖြစ်ခြင်းများကအမြတကအာကိုရာကိုမှာစွာအပ်ကြည်လေလှလေအေးမြဲသည်လူတွေချစ်ကြ၏ကုသိုလ်ထုံမှ နိဗ္ဗာန်လံအစွမ်းပြနိုင်၏စီကံလိုက်နာစုစိုက်ကာရှိတာမြင်အောင်ကြည့်အကျဉ်းချုပ်မှကျင့်စရာသိက္ခာ၃ပါးရှိသိက္္ခာ၃ပါးဖြစ်ခြင်းများကအမြတကာ အာကိုရာကိုမှာစွမ်းအပ်ပြီကြီးလေလှလေအေးမြဲပေလူတွေချစ်ကြ၏ကုသိုလ်ထုံမှနိဗ္ဗာန်လံအစွမ်းပြနိုင်၏စီကံလိုက်နာစုစိုက်ကာ ရှိတာမြင်အောင်ကြည့်အကျဉ်းချုပ်မှကျင့်စရာသိက္ခာ၃ပါးရှိ
သိက္ခာ၃ပါးသိက္ခာ၃ပါးချစ်ချင်ညာကချစ်ချင်ညာကအမြတ်တကာအမြတ်တကာအကိုရာအကိုရာကိုမဆောအပ်ပြီးကိုမဆောအပ်ပြီးကြီးလေလှလေကြီးလေလှလေအေးမြပေးလူတွေချစ်ကြ၏ကိုယ်တော်ထုံမှန်နိဗ္ဗာန်လံအစွမ်းပြနိုင်၏ဒါယောနိဗ္ဗာန်ပြီတော်လွတ်မြောက်ညီအေးချမ်းသာရေး၌ရှေးရှုမွေလျော်တတ်ပါပေတော်မေဇောတရားရှိခင်စိတ်ကောင်းဝင်သည့်သူတော်စင်ဖြစ်တဲ့ပုဂ္ဂိုလ်မျိုးသည်သဗ္ဗဒုက္ခအုဏတေရေလုံးစုံသောဝိစေရဲ့ဘိမဗမုဇ္ဇတိမုခ္ခပိုင်ပန်လွတ်မြောက်နိုင်ပါပြီတော့တည်းဒီကုသိုလ်ထုံမှနိဗ္ဗာန်လံကိုသွားတဲ့ပုဂ္ဂိုလ်တွေအတွက်စကားလေးသုံးခွန်းတတ္တတရားဒီတန်တရားခီးသွားများရဲ့တခဲ့အကိုအကိုရတဲ့အဖို့ကောင်းမဲ့အတိပညာတရားစွာတန်လျာခီးသွားဒီလမ်းမမရအောင်အလဲရောက်ညှိထွန်းပြီးတော့လမ်းညွှန်ဆုံးမသွန်သင်လမ်းပြပေးတဲ့လမ်းပြတရားပဲအဲ့ဒီတတ္တရဲ့ပညာရဲ့စွာတရားနှစ်ပါးပေါင်းပြီးတော့လာတဲ့အခါမှာစွန်အရီအကွက်စီအောင်ယူနေလို့ပြထားတဲ့ခန္ဓာတရားသဘောတွေကိုကိုယ်ကမြင်အောင်ကြည့်နေလို့ဆင်းရဲဒုက္ခသဘောတွေမြင်အောင်ကြည့်နေလို့အဲ့ဒီဆင်းရဲဒုက္ခမှာလွတ်မြောက်ရနိဗ္ဗာန်ကိုသာသနာကျေးဇူးကြောင့်ကောင်းမွန်စွာမြေအောင်ကြည့်ဘယ်ကောင်းမှုပဲလှုပ်လို့နိဗ္ဗာန်ဥဒ္ဒေထားလို့ခုနပြောတဲ့သီလသမာဓိပညာသိက္ခာသုံးပါးလမ်းကြောင်းကနေပြီးတော့ကျိုးစာအထုတ်တဲ့ပုဂ္ဂိုလ်ရင်းဆင်းရဲဒုက္ခကတင်လွတ်ငြိမ်းရနိဗ္ဗာန်ကိုရောက်ပြီးတော့မှကြောက်စရာကောင်းတဲ့ဆင်းရဲအလုံးကလွတ်ရပါတယ်တတ္ထာတိတန်တရားခီးတော်များရဲ့အာကိုရတဲ့အဖို့ပညာတိတန်တရားခီးတော်များရဲ့အာကိုရတဲ့လောညွန်ကောင်းအရင်နှစ်ပါးပေါင်းပြီးတော့ဆင်းရဲဒုက္ခခတိလွန်ငြိယနိဗ္ဗာန်ကိုစနစ်တကျဥတည်တတ်တယ်ဘယ်ဟာပဲလှုပ်လှုပ်နိဗ္ဗာန်ဥတည်ချက်ထားကောင်းမှုတရားကြိုးစားလို့ကြောက်เสียဒုက္ခအလုံးကသွန်မြောက်ရပါတယ်လို့စကားကသုံးခေါက်တယောသတ္တအဖို့ရှိခဲ့သောရှင်ပြောအပ်တတ်သည်သတ္တအဖို့ရှိရဲ့ရှင်ပြောအပ်တတ်တယ်ဒီကောနိဗ္ဗာန်လမ်းမိသားစုကြီးပြောကြတယ်လေကုသိုလ်အဖို့တာမှန်တိတော့ပြောတာပေါ့တန်တရားခီးသောမှာအမှန်ကအဖို့ကတော့နှစ်ယောက်ရှိပါတယ်သတ္တရဲ့တဏှာရဲ့သတ္တဆိုတာပညာနဲ့တွဲတယ်တဏှာဆိုတာအဝိဇ္ဇာနဲ့တွဲတယ်တတဝါဒီချစ်နေကြတာလေဒီနှစ်ခုနဲ့ပဲချစ်နေကြတယ်ကိုဟာကိုချစ်ကြတဲ့အခါဒီနှစ်ခုနဲ့ချစ်ကြတယ်ကိုချစ်တဲ့အခါတဏှာနဲ့ချစ်တဲ့တတ္တနဲ့ချစ်တဲ့တဏှာနဲ့ချစ်တဲ့ဆိုတာအဝိဇ္ဇာနဲ့တွဲတယ်ကိုကိုသိညာတာပဲခန္ဓာကိုယ်ကြီးသိအလိုလိုက်တာပဲကိုပိုင်လည်းရည်ထင်းနေတာပဲတတ္တနဲ့ချစ်တဲ့ဆိုတာပညာတွဲတယ်ခန္ဓာကိုအလိုမလိုက်ပါတရားစွာအကိုအကွက်စီအောင်အချိန်မီအောင်ရအောင်ယူပါတယ်ခန္ဓာကိုအသုံးချပါတယ်ဒီနေရာမှာကုသိုလ်ထုံမှနိဗ္ဗာန်လမ်းဆိုတာတရားတရားနဲ့ဖြစ်တတ်တဲ့အချက်မျိုးကိုသာဆိုလိုပါတယ်တရားကိုဟာကိုတရားတရားနဲ့ဖြစ်နိုင်မှအဖို့ကောင်းနဲ့တွေ့တယ်တဏှာနဲ့သွားချင်ရင်တော့သူကအောက်ဆက်နေမှာပဲလောလောဆယ်အချော့ကောင်းတယ်လို့သူကတိတ်နှစ်တာတိတ်ဆွဲပြီးတော့မြုပ်တာသတ္တတရားကမလိမ္မာပညာနဲ့တွဲနေတာဖြစ်တဲ့ကြောင့်သူကမညာပါကိုယ်ကတရားဒီဝရအောင်ဆောင်ရပြီးတော့ပြီးလေဒါကြောင့်သတ္တအဖို့ရတဏအဖို့ရလို့နှစ်မျိုးရှိတယ်သတ္တတဏဤနှစ်ဖြာလူရွာအဖို့ရလူရွာလို့ပြောရင်လောကတစ်ခုလုံးပေါ့တဏမကင်းသေးတဲ့ပုဂ္ဂိုလ်သတ္တဝါတွေအားလုံးပေါ့သတ္တတဏဣနပြလူရအဖို့တွေသတ္တအဖို့ရှိခဲ့တော်ရှင်ပြောအပ်တဲ့ပေ
ตระบอเนี่ยบ่มีเด้อปกโกริตาเปียวจะเด้ออัตตะจะเด้อบ่รู้ร้องซอกูบันยะดาก็ตูเนี่ยป้องมีมากูบันยะเด้ตะนาไคตะเนี่ยปิโลกะทุกข์ยอกไหนเจตะนาก็ลอลอเซอฉ่อกาวเนี่ยพยายามหมู่กาวเนี่ยตุ้ยซ้อมหมู่กาวเนี่ยตลอดกูบันซอตะคู่มาอยู่บ่ไปหว่าตะนาไคตะเนี่ยปิโลกะทุกข์ยอกไหนเจตุไคตะเนี่ยดา ชาวไล่ไปแล้วเลยคันเอาตะลั่วตะฉิเขมิดอเนจะเมยซอยะทุกข์ยอกหมอบ่ปิสีขันธ์ชายงตาเตยวามะซงเจตนะกะปิสีนิขันธ์นะคู่โตยงเลญะตาตุอะลุปิสีขันธ์โตยิงปี้ๆเปะตาตุอะลุกะเตยวามะซงไหนบ่ตุโพดะไม่บังลั่นโพมามะโพเวเตลั่นแม่โพเด้ทุกข์ลั่นแม่โพเด้ ปิสิขันธ์ชายงตาเทวามะสงเจปองจอลวนก็อเปจะทุกข์เป็นเลยเวอวิสสาเนี่ยด้้วยတော့ชีแยกแยมวยบองแยโลบาตะคู่มาไม่ရှိဟောปองจอตัวတော့ปิสุบามาแลทุกข์เป็นเลยเวเลยยาดาเวตัตติยะตะชอกแลไม่ส่งหนันะทุกข์เป็นเลยเวเลยยาดาเวถ้าอย่างตนาอภอก็อฉ่อก้องเป็นเลยอามะมะคันโบตาวะไม่อยู่โบ อังคาทุฏฐิวะตาทุฏฐุบไปเถ่ทุ่ไล่ปิจะไล่ทุ่ไล่ปิจะไล่ตระเตยก็တော့ปัญญาเนี่ยด้วยပြီးတော့โกบันทุฏฐิทุ่ไปเถ่ดาลิไล่ไล่สู่จะตัตตะตนะอินนะเพียลุยวาอภอฤทัตตะอภอชิเกตอ ชวนเปียวอัตเตเปตนะไคตะเมปิโลกะทุกข์ยอกไหนเจปิสีขันธ์ชายงตาเตวามะสงเจปองจอลวนกะอเปจะทุกข์เป็นเลยเว ตัตตะตนะอินนะเพียลุยวาอภอฤทัตตะอภอชิเกตตะชวนเปียวอัตเตเปตนะไคตะเมปิโลกะทุกข์ยอกไหนเจปิสีขันธ์ชายงตา ปีวามะสงเจปองจอลงกะอเปจะทุกข์เป็นเลยเวตะยองทุตนะต้อสะตะทิตะเลยอกตะนาอภอเนี่ยป้องมิโลปิสิกะเดลิกะเดลิเสจ่วยบะจ่วยวะบายะตาพยาธาตนะเนี่ยด้วยยะบายะตาเนี่ยตะนาเนี่ยอป้องมาหมิโลปิสิเดเนี่ยขันธาวะอล้วย 3 ดูสไรหมู่นี้ตะบวะกองตะบวะกัตตะจินสิတော့อกอลงงะเยจากองเลยยาทุกข์เป็นเลยเวนี่จะได้ดีนี่ที่งะเยแท้มาปู่ลောက်ซานี่จะยาတော့งะเยอย่างมาลูกบวะตําโมก็ติเดสุเวดีติกาตาโตงะเยก็ลွတ်ซ้ํามาสิเฮ้ดีติกาตาลูเปลี่ยนผิดซ้ํามาสิโตတော့ တတတရားရှိစစ်နဲ့ကောင်းမှုကုသိုလ်တရားတွေအများကြီးလုပ်တော့မယ်ကုသိုလ်ထုံးမှန်းနိဗ္ဗာန်လမ်းမှာနေပြီးတော့တို့ဖြောင်းဖြောင်းကြီးသွားတော့မယ်သို့တော့အတိကနောက်ကျသွားပြီလေဟောအခုပရိသတ်ပေါင်းသူတော်ပေါင်းနေမှာဟန်ကြတရားမှန်ကန်တဲ့တတတရားအဖို့နဲ့ပေါင်းပြီးတော့ကုသိုလ်တရားတွေကိုအကွယ်စီအောင်လုပ်နိုင်ကြတယ်သာသနာအတွက်အကျိုးများတဲ့စွန်အားတွေကိုလည်းပြုလုပ်နိုင်ကြတယ်တခါမိမိတို့မှာပစ္စည်းဥစ္စ
ye kana yelo namyo shire. Bizi ne kana wo swa ne jara wale swa a tongku zi shi ne jare. Bizi ne kana wale kuko me kwan tongku zi me jare so bebya. Kule tama shira wa ku lolo se kana shire bisi shire. Shibe me amye pitara taku ma papa wa uya.
อไปไปได้ตะคู่มามาป่าบ่อยะคุณน่ะด้วยแต่ท่านอภอเนี่ยบ่มีแต่ปกติอ่ะขันธ์ซูอไปต้องนี่เปียปิสิซูอยู่โอ้งัดแล้วแท้ก็บ่ล้นนี่တော့ไม่ตั้วเนี่ยสุบิ๊ดอไปต้องจินเลยเปียไปจินตะหลอกหลองย่ายาดาบะเว้ปัญญาเนี่ยด้วยแต่ตัดซะแล้วก็อไปไม่ต้องมาต้องเลยเมียผู้กว่าติบิดาพี่รอไฉนตะหลอกกูเนี่ยไฉวยยาตะหลอก กูไปเตียปอลาเอาไล่มาปั้นน่ะสวดตองได้อ๋อกูขันธ์จี้อ่ะเมฆควันต้องกูมีดิเลยเนี่ยชื่อฮู้สวดชี้จุสกาเปาะเลยขะมะต่อไล่ตาเปียเด้ขันธ์ก็กูชี้จุบาเลยเตียตะบอเนี่ยชี้จุดาเปียดิโลต้องโลยะเด้ลูกบวชตะคู่ยะลาเอาขะมะอติกุตุกันนี่สิกก้องนี่สินนากก้องนี่ อเมียจิไซถูกกระเดะตะคู่หลอต้องหลอเพ็ดเดบัวก็ตะคู่ยะหลอกขะมะอติกะสิกก้องนี่ตีท่าล่ะเวอ้าอ๋อเสียกองซุงก็တော့กะบะอโพอตันซุงยรณาต้องลงโลกะอโพอตันซุงยรณาต้องลงเนี่ยไถ่ไต่จี้กูลาตูดาขะมะอ้าอ๋อโพไต่ก้องเนี่ยเปียชี้จุโพไต่ก้องนี่เดขันธ์ก็กูชี้จุนี่เดเปีย ก็มีหลอกพุทธะเนี่ยขันธ์ตะคู่ยะลาภีโซ่ตัมมาทิฏฐิสิสิสิมันเนี่ยตัตตาริปัญญาริเมตตาริอากองกองท่านเนี่ยเนี่ยบัวก็ตะคู่ยะลาภีโซ่ติดีขันธ์ตะคู่จี้ก็พุทธะอองต้องไหนมามะล่ะดีขันธ์ตะคู่จี้ก็พุทธะอองต้องไหนซ้นขะมะมาชี้เยล่ะคุณน่ะด้วยเนี่ยนิพพานลำญาเตียต้องบาชี้ไหนเยล่ะโลเมิดาเนี่ย ฮะดิขันธ์กูจีโกอลกะผ่องเปิ่มมาล่ะฮะดิโอทุ่นนาทุ่นเตถุจีโกโอซานาจาเตซาจุยเนยงเลเนตะบวะอกงขันโดมาล่ะขันธ์จีอ่ะกูเปลี่ยนเมนี่บาเลยะฮะดิโอทุ่นนาทุ่นเตถุจีโกโอซานาจาเตซาจุยยงเนตะบวะอกงขันโดมาล่ะอลกะผ่องเปิ่มเนโดมาล่ะลง จันโนไนษะเนราโหขะมะตะบวะลงชุ่มเหมชุ่มเหมเนขันธ์นี่รอมาล่ะขันธ์ก็มีแต่เมฆก้อนต้องคู่เปียกุตุธรรมนิพพานแล้งมาตั้วนี่แต่ตุรโสนี่ก็เปลี่ยนพี่รออภิเปยจาเด้ตะจันนี่เปยจินแล้วเปยมาพ่อเตียตะบวะนี่เปยจินแล้วเปยมาพ่อเล็ดด้วยลงงานนี่หลุบพี่รออยู่คู่โหลดาตะติลาภาวนาหลุดนี่พี่โหลตัวอภิเปยแล้วเล็ดด้วยอลุเนี่ยแล้วอภิเปยจินเปยจาแม้พ่อ เฮ้ขันธ์ไอ้แม่งงาบ่พ้องเยบ่ปูกวยแม่นึกสะเนดาแล้วงาชุ่มแม่ชุ่มแม่เนี่ยตะบัวลงมาคั่นแม่นผู้กวยงาบ่พะยาสิเด้เตียสิเด้ตาตนาสิเด้งามาลั่นจ้องตุ่ยปี้ๆกว่านิพพานแล้งงาตุ่ยปี้ๆกว่าแม่งงามาพ้องเยบ่ปูกว่าแม่งงาบ่ดองต้มแม่แม่ด้วยจุ่ยดาดองบ่อู้ผู้มะนาผู้มะเตผู้จุ่ยดาบ่หุบ่ปูกวย อูจินตังอุบาโนเมตตาวะเมจียงทั้งกว่านาจินตนาตานากว่าตะวันจียงทั้งมาเนาะเตจินตันตีปกกว่าดาบิ่แม่งาแค่เนี่ยธนาติละตมถะอุปาทนาเตยสวาดีโหรอกแม่สิกว่าแลปาลุบไปบาอัสสัจฉิติภิกขันธวัตตตาเนี่ยปัญญาเนี่ยสนิทเตยไม่สวยพั่วหรอก กุตุธรรมนิพพานแล้งงานนี่พี่รอเผ่าๆตันๆเนี่ยจูบันพี่รอปิโลอาถุฏฐัตเตขันธามะเผ่ามาเฉิงบ่มะเผ่ามาตะกาโทอุบะปิสิยะแลสกาต้องควรเมิดาเวอะยะน้อชี้จุเดเปียขะมะตอเดเปียกัญญังวริยะต้องคู่อสงเนี่ยชาบวยสุซ้องไล่ถาจนเราต้องขะมะละแท้ยောက်ลาบีเด้ไปสันนี่ปิสิริก็ပြောจ๋า ยาลาบีဆိုတော့တေကျွန်တော်တို့ကိုအဖို့တောင်အောင်သုံးနိုင်မှမလားကျွန်တော်ကိုကျွန်တော်တို့ကိုအကြောင်းပြပြီးတော့သူတို့ထုံမနိဗ္ဗာန်လမ်းကနေခမည်းသွားတဲ့သွားနိုင်မှမလားပိုက်ဆံနေကမင်းနေကြတယ်ဗျပိုက်ဆံနေပစ္စည်းတွေကကိုယ်လက်ထဲရောက်နေတဲ့ပိုက်ဆံနေပစ္စည်းတွေကမင်းနေကြတယ်ကျွန်တော်တို့ကိုအဖို့တောင်အောင်သုံးမလားကျွန်တော်တို့ကိုအဖို့တောင်အောင်သုံးပြီးတော့ကုသိုလ်ထုံမနိဗ္ဗာန်လမ်းကသွားနိုင်မ
จันทร์เราในสันนิราวุชเชื่อไหมเชื่อไหมเนี่ยแบบว่ากงข้าโนมาลาไม่เมื่อสุดเลยไม่เสียเลยแล้วก็ไม่ชีโลเชียร์ละเชียร์ยาได้ชีจัดโลเชียร์ตานิเชียร์เนียร์ได้ลุดีเลยเนี่ยมันไม่เนี่ยแบบไม่ชีโลเชียร์แล้วโอ้ชีมาไม่ชีเบลุพีตาดีเดียร์เชียร์ตานิเชียร์เนียร์ได้ลุดีเชียร์จังโมเนียร์ได้ลุดีเชียร์จังปูเนียร์ได้ลุดี ชีเดียวยังพิลุนี่อะไรลูดีชีเดียวยังเชนเชนยังลูนี่อะไรลูดีไอชีเจ้าของดูข่ายอ่ะนี่อะไรเนี่ยบ้ามันเนี่ยเว้ยที่เราเบื่อเสียไม่เหมือนสมัยไทยจ้าบ่จันนนท์นี่เส้นนี่ได้กันยังเชียงที่ขันนี่มาละเด็กขันอะไรเนี่ยจันนนท์นี่เส้นนี่ได้กันยังเชียงที่ขันนี่มาละกูจะทำอะไรบ้างแล้วมาตัวเรียบกูเรียพี่เบี้ยเลยเบื่อเสียไม่รู้ว่าพิมพ์มุชาร์มเขาบ้าบุกว่า เป็นสิอันนั้นจินตนาการมุลุชาลาเล่มเขาบาบุพอดังตัวมาปุ๊บกูดูจุดใดดอกมาดีละดอกมาดีปีนี้เนื้อตรงใจยังไม่แล้วเท่ากับสุดเลยดอกมีอะไรเนื้อตรงด้านหน้าใจยังไม่กูเอ้กงตัวใดเท่ากับมากงเนี่ยเดียวจะเอาชุ่มมาวะตราเดียร์เลยเนี่ยปีนี้เดียร์เลยเนี่ยด้วยบิดออกมาเมื่อเดือนมันถมีอ่ะเดียร์ส่งอะไรอย่างอยู่ไม่รู้อ่ะพี่เบบี้กูยุคลูกเว้ย วันนี้วันใดจีจีเล่เล่สิบปีเล่ปีเด็ดเด็ดจวนจวนเด็ดเด็ดตั้งนั้นสาวอาวุยูบีโดนเนี่ยจ้ะเอลูสเวยขันดามาสวยอาตงคุตัดดัดดันนาอุดินาขันนาโกสวยดีอีเดตนามาลาเรตตาไรเอตาไรเอสันเจมเบจเดตนาเอขันนาโกเตยโกลุไลเจเนตนาโบอุโบสถขันลมพิบุสาลิเมลี เฮ้ไปยังสิคุณยังเนี่ยยังเลยไหมขนาดยังขันลมพิบุเดี๋ยวถ้ายังโดนเป็นมันตัวเลยไหมขนาดยังกูมาบ่ตัวเด็กขันลมพิบุเลยจะดีพิมพ์บ่ยะจันนาสวยละจันนาสวยแล้วขนาดเตยโลเลยเดียดัดดัดจันนาอุดินาขนาดกูสวยดีหอดเพิกาอุดินาสวยเป็นการดันเจดีอะไรขนาดกูยิ่งกูสวยนี่เด้ กูเป็นเดียดามาทุยพี่ยันเนาะฮะกูเด็กน่าเด็กตีเด็กขนาดทุกจี้อะนับเป็นจ้าในเสบียบย่อยเดียโซโซก็เด็กอ่ะอู้ทุกจี้มันในมัตติบุลาเฮโซโซเด็กก็โซโซก็เด็กก็สับรูนัดทุกจี้สุดาในมัตติบุลาเฮโซโซก็เด็กก็จะหอดีตีทุกจี้ยันในมัตติบุลาเฮสุบิดะข้าในเสบียบย่าแต่ละเดียก็เลยมาอู้ยันเนาะ อุดินาติงคาราทุกจิตติงคาราทุกจิตเนี่ยจะทุกใจช่วยได้ยะแต่หน้ากาเลเบกุดัวลูกดาสุนัยติมขันเนี่ยติมขันเนี่ยติมขันเนี่ยเป็นมันเลยมาเลยซาดีเบตัวเลสเวหูตโลโลหูตโลโลเนี่ยดีเก็บเนี่ยตโลโลเนี่ยเป็นหูโลเลยยะสเวยุทธะบกับยะแต่ยอมแต่ดันนาอุดินาขันนาโกสเวดี อุณาดิสเวดงลงเลยเสียมาส่งพิจารดีอุณาดิสิ่งเอกสเวดดงลงยิ่งเลยบีเสียดีมาส่งไหนดูสเวดละก็หลังจากลุ่มเลยมีสีอุดเจริญเลยมาบ้าเสียเจริญเลยบางทุกข์มาบีอุณาดิสเวดดงลงเลยเสียมาส่งพิจารดีดันนาสเวดดันนาสเวญญาอาบูบา ลัมมาตเจติตนาอวิชานิด้วยสวยระเพออมาดันสวยมาเลยในบางลันยอกกูไม่ยอกผู้ยาดันนาสวยญาอาบูบวลัมมาตเจติเนาไปยังมีปอบเจ้าตุลุ่มหายาปุลาอุเซอดูกายาตุเบลุเมดันนาสวยตัวสอนอาบอชวนจูอาเตติ ดันนาสเวกัสเอียมุชะชันดามีตัดดาสเวกัสเอียมุชะชันดามีดันนาลาวิจานิสเวโรพยายามุกังมีเมตุวะลามาจิสเวดันในบังลังสวนไหนบูตราดียากับปิญญาเนตเวสเวดามุลุสิเอียเอาในบังลังมาสเวบิดวัตวะแต่จะเอาคนในบังลังบริดาบังดูเรื่องนี้ ในบาลานสุดเลยได้ในบาลานจงยี่อะตราดียาสิสิเนปิญญาเนตเวเมตตาริตเวโปรยุไลตาคุณตัวเดียร์เนี่ยเรามาโมเบทะเลเลไลสุจัตตัตตาตันนาอุดินนาขันดาวุสเวติอุนาติสเว
dong long le. Sen ye ma song pita di. Dan na senya. Apu bwa. Lama da chi di. Tada sega. Se e ya. Mocha chantami. Kudo toma. Neiban la. Aswantya naindi. Tada dana. Udina. Khanda guswedi. Una de swe. Don't long lay. Senya ma song pita di. Dana swenya. Apu bwa. Lama da chi di. Tada swega. Se eya mocha chandami kudo toma naiban la aswampya naindi. Taya kubandi yari yubiro aswampya naindi kudo toma naiban la ngani piyamtanswa swan agubya twa naindi. Taka bisile todu vese atongku. ตะตะตะนายันตุมาองค์สาวโสเสดติกุเลเทยောက်นี่แหละปิสิฤวะตระเตยะก็ซวยเดตะนาก็แลซวยเดอ้อยันตุမျိုးงาบาก็แลงาเลยไฉนเฮ้โซบิเวนซวยเดปิสิมาซวยอะตองกูရှိတယ်ยันตุซวยหมดปั่วปั่วสู่อปูจันเยติอ้อยันตุก็แลอุตวะเดะปิสิ ยันตุก็แลอุตวะเดะก็ปั่วปั่วสู่ปิ๊ดอปูฤจันยะเดหลောင်ไล่ย่าละดิไม่เปล่าเนี่ยซินยะไล่ย่าละดิปูหลောင်ไล่ย่าละดิตัณหาซวยต่ออชုံบ่ลั้นฉ่อดัดเลยติอ๋อตัณหาก็ซวยเปลี่ยนเนาะอวิชชานี่ด้้วยปิ๊ดอะยะตอกเดแพ้ยึดเดเปียวชื่นมุอสัชิติมาผ่งดิเดสัตว์ดิเพ่ตัณหาซวยเปลี่ยนเนาะลั้นฉ่อปิ๊ดอชုံนี่ป่อดัดเด ตัตตะสวยวะสิเอยมุจฉะจันตามิหอมิมิโหลมาတော့ปิสิริโหตระเตยวะสวยโหลเปาะเลยย่าโดดออยะโดดได้โหลชื่อเตโหลลาแห่ใส่แท้มาซ้อนอาริยาเปาะโหลโดดเตี่ยวสึกก้องทาเลยดาโดดสึกก้องทาเลยดาตาตนาด้วยอโจมญาละจีล่ะโดดสึกก้องทาเลยดาเมตุงาฤกุโตปัวเลยจายาละฤโดดเมอะยะต่อไล่ตาอมันโนนิพพานลาเนี่ยตุ้ยโหล ပြောနေကြတာပေါ့ဒါလေးလေလိုက်ဆိုကြတတနာယန္တုမဥစ္စာကိုဆွဲသည်ယန္တုဆွဲမှုပွက်ပွက်ဆူအပူကြံရည်သည်တဏှာဆွဲသောအရှုံးပေါ်လမ်းချော်တတ်လေသည် Tata seva seiya mocha chandami kuto toma naiban la aswampya naindi tata dana yandu ma ausa wo sweti yandu swemu papasu Apu janyeti Dana sweta Asyompa Lancho daliti Tada swega Si iya Mokcha chantami Kudo toma Naipan lan Aswampya naindi Dayong tada yongji lekhan tatan tucha tada sura teyati. Puri tada tandiya khidwa bhoko amyayi. Tudiya ajise jau apho gaundi. Tudiya dukati nipanyoya ajau apho gaundi. Hati kaunswa madwe pshaya bhabi tati. Dayong tada apho shikha dha shwen pyo a tati. Kho pyo le pyo jare a le tajare.
ก็เป็นสิ่งละก็เปียร์ละเปียร์เรื่อยๆเปียร์ยาตามมันตัดดีเปล่าหลุดหลุดเลยถ้าเดียวอามาขันรู้ได้ก็เปียร์ยาบ่แต่ก็เป็นยาสินันปัตตาเด็ดแล้วยังเป็นยาชิมาดามันดาดีนั่นดีลูกยาคนเดิมเดิมวันนั้นเช่นเดิมได้สมาร์ดเดย์เฮ้อากูต้องมาลงในเกวดามลูกกังบุเกวตัวจังยาแล้วเนี่ยขันจะกุนเลยก็ประมาณมาเปียร์ละบุเนาะ ตัวนั้นก็พอแล้วแม่มาเก่งอยู่เลยก็มีอาชีพลูกปีนี้เนี่ยมีลูกตีเด็กปกุเลยมาเก่งมุ่งส่งนายจ้าส่งนายจ้ารับบ่พอได้เลี้ยงเขาเนี่ยลูกก็จูซ่าเน้นเลยส่งเลยเป็นแม่นกก็ฉันตาดีก็มีอาชีพดันสิลาจ้ามาเกวี้ยยี่ตาลูกป้าลูกหลานยังจะเป็นเด็กก็เอาดีปีนี้เดียวโอ้เป็นเลยจีเดียมาการมันมีหลานมันมีอะไรเป็นเลยจีเดียมา แต่บ่เนี่ยขี้ตัวเนี่ยจะได้แต่บ่ตัดสายเป็นกูเลยเป็นจีจีกันแล้วมันเนี่ยแล้วมันเนี่ยเลเวลเลดันเป็นจีจีจีเป็นจีจีแล้วเราเนี่ยจีเป็นด้วยเนี่ยเด้ตัวตัวตัวมาอาเมงเอจ้าวะพอเราอาเมงเอโร่เนี่ยบ่มามีบ่เนี่ยปาร์เร่แต่งใจกรียาเร่ปาร์เร่เอ็มยองซาร์เร่แต่งใจกรียาเร่ปาร์เร่ มีบางเนี่ยจีอ๋อฮอดีเป็ดตัวเองเป็ดตั้งที่ยองมาบ่ะเป็ดสิกังกูยองเนี่ยไม่ยองมาบ่ะฮอดีล่าได้ตัวเองเป็ดมีกูตั้งมียองมาบ่ะตัวรู้มาแล้วเนี่ยป่าทารุเป็ดเจ้าลูเลียบ่ะกำมันมีแล้วมันมีเป็นเลยจีเดียตัวเนี่ยบ่ะตัวรู้มาแล้วเนี่ยป่านี่ล่ะเจ้าเบี้ยวดันดันตัดดีจีจีตัวเนี่ยจ้าเดียจ้าหนูรู้บ่ะอวิสัตนาอุสีเดียฮอดีตั้งที่ยาเป็นเลยจีเดียมา ตอนนี้จะยาดอกผู้ดำยาสวัสดิ์นะก็ยมพิจารณาเลยเอ็งยาสุดเลยเดินได้ยี่ครี้ยาก็ปานเนี่ยจ้ารอปฏิสิจาระบ่กูตัวเรื่อยจาระบ่อากูตัวเรื่อยเฉยจาระบ่ฮารีย์ได้ยิ่งเพียงเพียงตัวนักปีโร่ตั้งยาวไม่เบียฮารีย์นั้นได้ตัวไม่สวยลูกปีกูรบยังยาวไหนเนี่ยฮารีย์ธรรมดีเดียวกูว่ามีอ่ะผู้บ่าวผู้มีอ่ะตัวเล็กไม่สวยจะมาปีโร่ยาวไหนเนี่ย อดีตวิปัสสนาเดียร์จู่ๆจะจะพูดมีอะไรทุเรียนวิปัสสนาเนี่ยเนี่ยเป็นแบบว่าไม่เห็นพูดยังวิญญาณหรือไม่บางทีอย่างไหนเนี่ยปีนี้ล้านหนึ่งแต่งใจกรียากับป้าเนี่ยตอนเดียร์คิดเดตัวเนี่ยเป็นคิดเดจริงจู่ๆมีสังอาการแบบตุลิมโตแต่ยังไม่บางแล้วก็ตัวไหนเนี่ยสิ่งปีนี้ล้านหนึ่งก็รู้เป็นเลยที่ทำมามีอยู่เอามามีอยู่เอาอันเดียกันรู้เอา ลงชงเนี่ยตีละธรรมารีปัญญาเต็มโอจิบอกว่าเนี่ยพี่รอสาเอชิจิตาดีบีบีเนี่ยตัวไหนเนี่ยสุระเนี่ยบังลันเนี่ยด้วยเนี่ยโลถ้าอย่างลันยมเป็นญาติมาดามันดาตีนั่นดีเนี่ยบ้านนับปีรอดมีสุดตาบัดเท้าขาบมาอุจจิตเนี่ยเอโลมาเนี่ยเอียเท้าขาล้อนั่นดีเนี่ยอีเรนเนี่ยบังสุระก็ลูจิมะยาบาล มันรู้จริงไหมเนี่ยพระเจ้าก็ดำเลยยามมาพบบ้างมันรู้จริงมุสลิมคนนั้นตั้งนานตัวเว้นเว้นช่อนี่รู้ป่ะเว้นเว้นช่อนี่เรื่องจำมาลุในบ้านในบ้านเนี่ยพระเจ้าก็พิจารณาเลยเว้ยแต่นั่งเว้นเว้นกังเวลุในบ้านพระเจ้าก็ตัดดำเนี่ยถึงกระนั้นจะหลังจากบอกว่าเจ้าเบี้ยวด้านนั้นยาวมาตัวพิบูมาตีตีสุดเลยถึงก็มาตียาวสี ตุ้มยาดีอ่ะเปียวเลยเฮ้มาดีดีกูดูโลยในบ้านเท่าไหร่เลยเฮ้สรุปมาดีดีอ่ะอีหกเดียวมาสอนเราดูเลยสอนเราไปเลยกูดูเราไปเลยอีกคำมุจันที่เรามาในบ้านฉันเราสอนเลยมาเจอเลยกูสอนเนี่ยยาอย่าอย่าบาลุอีพยาพยาอีกับปังกับสังกับอีคำมุจันในบ้านฉันเราเลยกูเนี่ย เลี้ยงยันตัวยาเยาว์ยาบาลุอีพยาบาลุลูดูว่าเราตุ้มยาพิจารณาว่าตุ้มยาที่ยาพิจารณาเรื่องมาเด็ดเด็ดกุดโลนี่บันดาวสรุปตัวนี่บันดาวน่ะบ่ลูกจันลูกดาวน่ะเราโมโหกูจันนากะจันลันจีเน่แต่เวลามาในบ้านฉันเราเลยกูจะเลี้ยงยันตัวนี้ยาเยาว์ยาบาลุอีพยา ในบ้านไม่เอาดีกันเลยไปพยายามที่จะมาเก้าหน้ากงลงยาไปยาพี่ไปยาเสียองพยาเอาแต่หน้าจู่ว่าจันนั่นเนี่ยเก้าหน้ามาแล้วเนี่ยกงลงยาไปแล้ว
ในบางชั้นดาวลอยกูบุเนี่ยมีหมอกอยู่ยาบาลูอีเบียในบางกูเลี้ยงยาลอยยาวบีรอในบางมาเปลี่ยนแค่ดีสีดอมาดีดีอ่ะในบางอ่ะเปลี่ยนแค่จริงดีรับยาแต่ตั้งนาลีแต่ในบางลูกจีนลูกดาวนามาโมเบแต่หน้าตั้งนานจีเนี่ยแต่หน้าเปลี่ยนส่วนนี้เลยในบางกู สิกุลเอาไปดูปูสันจีนี่เจ็บจังเอาไปเปลี่ยนแค่จีน่ะนี่เจ็บจังข้าตัวตัวเปลี่ยนไปยังขันอาเปลี่ยนเลยที่รู้ไปตัวเนี่ยก็มาป้าตระก้ามิสิแต่หน้าอภรรณานี่เนี่ยตัวเดาในบ้านมาเปลี่ยนแค่ดีสีดอแล้วกิจสิ่งจันทร์ตาลีก็ตัววาจีพยาธิบิดออกมาสับบีขันซาพยาเสียองพยาในบ้านมาตัวกันเลยตัววาจีขันซาจินดีได้ ในบางอ่ะเปลี่ยนแค่ยังเล่าว่าจีกูเสกขันใจจริงดีได้คุณอ่ะปีนี้เส้นนั้นปัตตาติดแล้วยังเปลี่ยนยาชิมาดามันดาดีนั่นดีแล้วยังมาไม่พาไปคุณอ่ะอุณาดีเลยโอทูจิมันมาตีบุลาเฮ่เฮ่นาทูจิสุดามาตีบุลาเฮ่เฮ่เตทูจิสุดามาตีบุลาเฮ่เนี่ยขณะที่อ่ะเปลี่ยนนี่ได้มั้ยเนี่ย ขณะที่วิเคราะห์ได้ยมยันนั่นจะเสียจีกับเพื่อนเพื่อนเปียเราก็ว่าเนี่ยเราเนี่ยไม่จีบเพี้ยดอกแต่ไหนก็เอาไว้จะเนี่ยสาวไม่ปีดออกมาจิกไม่ปีเทน่าสาวเต้าหนาในบ้านเต้าหนาเราเนี่ยเจ็บเจ็บเมื่อตัวจีน่ะเนี่ยเจ็บเจ็บเปียนลาบีโลกิสิสินชันตาแต่ไหนก็พยายามทารุชันตาเปียดอกอามันเราก็เนี่ยสมารีบาร์เดกันได้จริงจีด้วยเปียเมย์กงเมย์แล้วโยโตจีเราจังหามอบูเอลูโซย์มิมิรัวดอก เนี่ยเอลูมาเนี่ยเอียดูข้าล้นในดีดัดดับปัญญาสุดเลยอพอกองหลังยังกองยาทับีสุดอ่ะให้บ้านหลังจังพียงพียงตัวจะปีไปขณะที่เราดูข้ามีอะไรสุดาเรียนยังไงจีอ่ะมะกูน่ะปัญญาเส้นนั้นบัดดัดดีหลังยังปัญญากองเลยเนี่ยสิมะหลังวันหลังยังปัญญากองเลยเนี่ยสิเนี่ยจะจีมะขณะที่กูตียามะ ขณะยี่จังเราดูใครเอาเด้สุดาเนี่ยองจีนไหนมะแล้วก็เราจะรีเดียวบีมีเราในเด็กปกก็ฮะมีเราขันเดียร์เลยฮะมีเด็กก็ลดเช่นมาบุญยามีบุญเดี๋ยวมามีเราในเด็กลดเดียวเฮ้ยมีภาษาอะไรเฮ้ยที่กันเนี่ยเปลี่ยนไปเลยไม่กว่าเพราะอะไรมโหบุญยาจะโน้มมีบุญเด็กก็ลดแต่ลดไปสามอาญามโหบุญกว่าดูแลไม่ได้ไหนบุญกว่าไม่ทราบจริงนะเปลี่ยนกว่าเดียร์นั่งไปเลยไม่กว่า ว่าจะน่าเล็บโยกว่าเป็นเล็บมโหกูจะโนกามีเด็กก็ลดชนะจ้ะมีบุญเดิมมามีลมขันยาเด็กปกก็มีลมนิสัยข้ากล้ามาภาษาเดียมาไม่รู้ตุลุจินับมีเด็กก็ลดชนะทำไม่รู้บ่ยามมีลมสูสูใส่ใจในจิตเด็กปกก็ได้ขันน่าเปล่าเล่าในเด็กสุดานยามนี้มีเอาจิตเด็กปกก็ได้มีเด็กก็ลดชนะมาบ่ เอาไว้จะไปพ่อผมพี่รอดนะช่วยขันยาเด็กปกติเราแต่ขันยาเด็กก็รู้จริงจ้าออกมาบ่แต่ยังยิ่งเอลูมายิ่งเอียดูขันล้นในดีอีอปุริอีเสียดีอีดูขันดีล้วนล้วนยิ่งรู้เด็กตั้งมาสันดาบยิ่งพี่รอดก็มุดมาตาเลี้ยเสียดูขันล้วนยิ่งมีรอดในบ้านสุรามีหมอบอยู่นั่นจ้ามาในบ้านล่ามาไปส่วนนี่ละตั้งหน้าเอาไว้จะนี่ตัวโตตั้งหน้า ถ้าอย่างนี้ที่จะรีบไปมาดูก็ตมุริยาติสาลูกขอรับบ่ในบางวันนี้รอดาติสานี่รอดาติสาตัวมันรอดุขาติสาวะเว้ยทุกขาติสาตัวดุขาติสาลูกมาเบียวเป็นนี่รอดาติสาเบียวยาระก็คุณนับมีลองตัวบ่มีลองเอ็มมีเด็กก็รอดเช่นตัวเว้ยฮอลี่เอ็มดันเซียเป็นมันละเด็กขันดาทุกขาวันทุกี้รอดเช่นเนี่ยชุกเช่นเนี่ยสุรากะปูบีรอไอ้จีจ้าเพี้ยรอดุขาติสาลูกมาเบียวรอเว้ยนี่รอดาติสา ทุกข์ชุกนี้เนี่ยนิโรธาติสาเอเลกันยาดีปามาอีกุลุตาดนักยาทารันยามยลงก้องมากุดโตทงมันนิบันลังานิบิโรอสวรรค์เนี่ยพยาพยองพยองดันยาจูจานันจามาพยาตาลีไลสุจัตตาอภพสิกเกตโตสุนพยาอัตติ ลัญญ์บิญญาชิมาตามันดาดีในดีเนี่ยเอโลมะเนี่ยเอียดุขะล้นในดีกุตโตทุมะ
Nipan lan Aswan pya naindi Tata apa Shigeta Shwen pya atati Lanyom pinya Shimata Mandati naindi Nyin e loma Nyin e ya Dukkha lo naindi Kudu Dhamma Nipan lan Aswan pya naindi Dajamalo Aswan pya ni jabare Prita vong dura vong di dura zindi Aswan pya ni Aswan pya pito ni jabare Aswan pya lo Kodole Aswan ni son atati di jabo Tadana dole Atasiyari son ari Mya jija ni jabare Dayo, son ago lima panna zwa yu ni jada pilo kuto toma ni banglanga ni chong tan zwa. Xionla ade zwa ne chuza atolo ni jabade. Fela te tunga. Koi shui ti sode daka teya. Pawati miyuma shi. Teya macha macha nacha kwen yare ngenge yue yue ne. Daya tauta miya aung lila. Daya miya li, daya sotwa yin, daya lupuwa lupan kwen, le utwara bheja. Daya naujya dwa yin, naujya manti ji lupuwa lupan kwen, daya naujya sonsho naba bheja. Daya miya ha, dikheko anghoosya le kao maare. Daya ma, titwe kwa miya din lupheja le, dikheko debya mishi diwa ho bheja. Kole te angari ko, daya ne, Apanya Phe Pyaungpo Suragaro Ye Jizong Kishava Dayaan Koi Shwe Thi Deya Nghe Nghe Yue Yue Ne Tata Deya Akaun Ne Tata Deya Kaung Lo Deya Nare Deya Nalo Tata Deya Kaung Ne Apanya Mya Nhanna Jizong Pyo Nira Ve Tata Deya Kaung Lo Deya Nare Deya Nalo Tata Deya Poto Re Adi Dinya Shilo Deya Nare Deya Nabiyano Dinya Re To To Viro La Re Siwa Usabhan Sanya Bhutu Dala Pizong Ne Lila Re Deyabhan Sanya Adi Binyan Lewe Pizong Aung Lila Re Mitta Deya Le Chire Tara Deya Le Peikang Ne Kuna Dada Ne Binyan Tara Deya Ga Lugang Phi Aung Pya Re Binyan Ga Ludo Phi Aung Pya Re Dole Do Kong Le Kong Suen Kule Akuya Mya Le Akuya Bo Siwa Yu Le Jun Jin Diyavain sayyama le tuta shit. Atuvabhyan sikkam sila nagaam shit. Hati khanda guji gole dara diyaga svetabhe le uziya mepo. Ngale dame shatare bizi ousa akong long gole dara diyaga svetabhe le uziya mepo. Tadana ne dvijyong kai ma kubhain diyali riuta ngale uang yume. Diyane dvijya bukwara tokin kai dibya. Sipwa shara dauma. Kutu tukai ne dvajyare. Tannane awizane. Adibai keme swam dvajya babu. Elane sikham sirnagam shiro taing long ale akuja. Kushwe tenya taing long akura. Aphiri emiri apuri apuari akuri amari akum akure. Yakwe tele kushwe tiro te akuja ya. Niurele honari na benaya wame so kushwe temya de akujabya. Tekeluya wana wubya. Sikam sila nagam shidya pokuha. Niyadai akharai ma. Pero ma tingore lo vishiva wubya. Niyadai ma atong wanajibabe luya wanajibabe. Tuwa jangu dhanji ochoute. Pati niti kodula menjiya raun jala. Majja majja kho kho bido. Kaine. Tuwa siwa yuala chonjine, atuwa bhen yara nabhan sanyari chonjine. Adi kisari bola imbita nidi kodala minji yale koko bido taimine khan sire. Khan luwala de kong suwe, sikong sire na konga amadan shiro. Pedu alo belo lo, adi echa. Sinzin jeje, idi cha cha pya pya tata sangwe ato dade. Yo siyambi yangala de ito boja sobe. Bani yama so du bama. Yagweta kutoye kesa swenle, akushwiti saungmya, akushwiti bhama bimaya. Yagweta kesa jingye bol, akushwiti lo saungnyaungmya, akushwiti bhama bimaya. Kushwiti yale daragale kao, mpinyagale kao.
Hadi kana wo jambu lo hadi busy di wo jambu lo ngai si kong li ri ni da da bin ya mi da kong li ri ni mi ya wo chan da wo da ngai ku ni me ngai ma si de ayar ri ni be du ku ma duk ka yao ma lo pu he ngai ku ngai le duk ka yao be ro ma ma lo pu he a mi ya wo chan da wo da ngai ku ni me hori a ri pin lo ka ta da na kong yu yu lo di wo da ngai lo me ngai chong a long chan da ja ba si ngai chong a long pyo chin chan mi ja ba si งาเลยเป็นนิพพานแล้วงาเป็นตัวเมอเมียกูเลยนิพพานแล้วงาตัวเนาะสวนไหนนะสวนไหนยากงาสวนของกูนี่เมที่รู้สึกกังวลสิ่งนี้อะไรรู้เรื่องอะไรตัวใจอยู่บ่ยาเอเลนเนี่ยอเมียก็อเมดันชิดจะเข็นจะเมียโนจะเบียแต่เช่นเราคุยที่พยายามมุ่งที่จะตั้งอะไรเองก็เป็นบิสังกับบาลเบียสมกับมีเอเยนเนี่ยเนี่ยในบ้านก็ อยากกอดเธอแล้วเนี่ยไล่ไปเดียบอภูรูอภวารูอภเวรูอเมรูอุเรรูอดรูอกรูอมารูเขมยาไม่ได้เพียงจะโน้เองมาพยายามมุ่งที่จะตั้งอะไรจ้าลาจามาว่าเขมยาพยายามจะฆ่าผู้ยาบุเลยไม่รู้ว่าผู้เขมยาแต่จริงจะฆ่าเราผู้ยาเย็นเรามากู้ตั้งนั้นมาส่งอะไรในบางอย่างที่ที่มาโกนเอาเอออะไรจังเหตุบาริเขมยาที่รู้ยันนั้นมีดีบุไม่รู้ว่าผู้เขมยาตั้งอะไรผู้ยาบุเลยไม่รู้ว่าผู้เขมยา แต่ยาลีน้าบุยอ่ะผู้บุยอ่ะจันโอรุลูกเด็กกูดูดีกว่าเอ็มยาอยู่บุยอ่ะจันโอรุอินชัวจับว่าเขมยาชัวจับว่าเขมยาชูตาเร็มิดตาตั้งเลนเนี่ยเพจ้ากูช่วยที่เช็คเขมยาโน้ตัวเอ็มดัมโบ้ตัวกูเพจ้าเดี๋ยวสุดาดูชิดดอกเขนอร์ลาจาราโบ้ยามเนปไปมันเนปไปอ่ะดับเบิลตาดีลาเลจาระ โอ้เอาวิจิตรยาจะลาจ้าช่วยเทศกงที่จาระกูลาเลจาระเอ็นเดเลปีเอ็งเวนเดเลปีลำบอดองปีกงมีช่วยเทศชิลุเข็นลุลาจาระเนรามาบุอเมียจีฮอบยาอามุยเดตังอารอชิมยาเดลกูช่วยเทศเอ็มโอโกยาวเนจาบีกูช่วยเทศรมีตาจูพยาอามุยสิเดตังอารอชิมยาตัวสันนิโก สักการลูดานลูเนจาบีอาชูลูดายเด็กในบ้านยิ้มเจ็ดทายาเมเนี่ยยังอุ้ยสาวยาเมชิลูลูดามหูบูดีลูลูดาคุชเวทีลูลูดาดีได้ไหมลูกบ้านยี่เจ็ดเดือนนี้ผมสุราเด็ดดีบ่กูอุ้ยซาเบอดีมาไปอาชีพในเศรษฐกิจยาเมก็เลยได้ชิลามิลีเด็กคู่กูได้ชิลาเลวเม ที่สี่กูอดีตเนี่ยแล้วข้ามาอดีตเนี่ยแล้วมาข้ายังสี่กูก็ในสภาเลยไหมกูช่วยเธอว่าสี่พูดเด็ดที่พูดกูอุตส่าห์เป็นเนี่ยเด้ต้องวันนี้วันนั้นจะพูดยี่ลูนี่เด้เลยแต่จะจะแต่ดันดันเอาไปจะกูอยากเล่นลูนี่เด้มาตีลาดมาดีเดียดีข้าต้องมาลังจังเสียงบีมาลูนี่เด้ทุกข์ทับบ้ากันดีทับบ้าเทศีเด้ลูกกูช่วยเธอว่าเดี๋ยวน่าจะได้รอดีเด้บ่ ตัดดินเนี่ยเส้นเนี่ยเนาะอดีตยันซาบิดอับบูเกนเนี่ยเส้นเนี่ยลู่เด้คุณอาจารย์นะก็อนุจันทร์สีเด็ดเดียดทำยาได้เด็ดเดียดเห็นท่านนั่งอ่ะไปเว้ยนี่ปานนี่ลูกมันจะมาเนี่ยเป็นสบายยองลูกเว้ยลูกกองโตโยบ่เฮ้ยปารุ่มเรนนี่ปานนี่เล่าเด้ดันนั่งอ่ะเอาไว้จานเนี่ยนี่นายีพงพงไปไปบิดออกมาลู่เด็ดเดียดแล้วก็ดันยาสุดาจีเลยดันยาหน้าได้ไปสมเนี่ยนำมาเมียนบงสุดเดียดเดียด มันรู้ก็มาไม่ยอมเนี่ยนะผมสุดท้ายแล้วก็ดูด้าซาดีใครไม่เจอชิ้นชาวดาวนาเนี่ยไอ้เรื่องนี้รู้บ่ยาจันนาก็เอาไว้จะสุดเรื่องเนี่ยนะผมยิ่งว่าสบิดอ่ะไม่ปาร์ตี้ด้านนั้นก็ไปโอ้ตีนั่นก็ลูกมันจะมาเนี่ยนี่ปานนี่ลูกมันจะมาเนี่ยไปอดีตลูกได้เดมาลุยเอาตัดตีเนี่ยเส้นเนี่ยเนาะอดีตยิ่งสับปิดอ่ะตัดตีเดียอดีตเดียเนี่ยยิ่งจะสว่า เส้นเนาะสั้นลู่เรื่องกูช่วยเธอในบางเรื่องอ่ะพยองดันสวาสวาในเรื่องกูช่วยเธอเอ็ดีเอ็ดเดนลู่เร่ปริตติยาเลตเตียงลงเลปีตะวันลงเลปีลำบ่เลปีอ้าวเจียก้าวหน้ากูช่วยเธอกูลีจาระโยพยานเนี่ยตั้งเอาลีจาระโยปริตติยาสุสุญญญญล้อว่ามีอยู่ยา ลูกเสียเชื่อเลยลูกว่าไม่ใช่ผู้ใหญ่ก็ลูกเนี่ยลูกเต้ลูกยาปริตติเดลูกบ่เป็นเมตติลูกเนี่ยลูกยาฮะประเดี๋ยวนี้ก็จะมีเงี้ยเลยก็จะได้คุยจงละเลยสิบวันยี่กิจสัก
Yarana Paramyasara Yarana Siva Gisaja Kushwete Wu Kansiya Taimensiya Liya Shilo Menya Yau Jajwa Laite Katohi Shwete Wu Kuchichin Lakeba Lutwa Kojihi Menya Yau Jajwa Dawa Yasura Katoto Bi Kushwete Enshi Yauto Lambo Lelure Bilo Ewente Lelure Bilo Embo Lelure Bilo ป่าเมียผิดเนี่ยจะบาเลยเฮ้ยแล้วเหมียวจิไล่တော့อ๋อพระยามุชิตะตางาเลยกูชวยเทอินบ่ยောက်เนี่ยจะไปเด้สังฆะนี่ดาบาล่ะอหลุเลุเนี่ยดาบาล่ะลูกเรียกก็เลยพระผู้บ่เตียนาบ่กูตัวอเมียอยู่บ่ลุลาเนี่ยจะดาบาล่ะแม้เนี่ยอยากจะว่าตัวอติญญะเนี่ยส่งผัดไหนเนี่ยปริตตะเราเมียไปแม้สุญญะหมู่ลงว่าไม่ชื่อတော့ เราเชื่อเชื่อกันเลยไม่ใช่เนี่ยนี่จะเราตัวเลยเป็นปริตต์เดออาตาลีโตหรือตัวกงกว่าตาลีโตเอ็มบัวตาลีเดอารมณ์ก็ได้สิ่งนี้ดอกสกัดเจเจตัวเบี้ยวเยี่ยมเลยเปล่ากูช่วยเทน่านาเนกกูช่วยเทกันยาเป็นมินเดียก็อเมริโนชิไลบาร์เด็กเนี่ยกูเช็คเช่นนั่นโอ้กูลาเกบาร์เด็กเนี่ย สรุปคือที่อ่ะแต่เงี้ยจริงๆเพียงเมื่อเดียวกูเลยเราอุดเดินไปบ้านอ๋อช่วยที่เช็คเช่นมาจากกันแล้วเข้ามาบ้านเด็กนั่นเองลีโร่นอกจากบ้านเลยไม่ได้อาจารย์ก็รู้ช่วยโอจีเลี้ยลูกยังในโรงเรียนในโรงบ้านเนาะเช็คเช่นแล้วเข้ามาบ้านเด็กนั่นเองลีโร่นอกจากมาบ้านเด็กเพียงเมื่อเดียวอันนี้เองเราที่ขันอมุสิโรบ้านเรื่อยๆจังหวะเลยเราอุดเดินไปบ้านอ๋อเข้ามาบีเขมี เนี่ยอยากจะกระโดดนั่นว่าเปลี่ยนไปเดี๋ยวเจ้าเนี่ยเปลี่ยนไปยันเราเดินบ่กูช่วยเธอสังกัดยังกิจจะปิดตัวเลยก็จะรอพยายามจะย่าหอสวีทีมีสังกัดเด็ดตับปลากูดูเลวดากูดูเลวเดลูมาเบียวช่วยโอเลโลมีเดลูเบียวเลยกูดูเลวดากูดูเลวเดลูมาเบียวบุสันจุดามีสันจุดามาเบียวบุ สั่นลู่ได้สั่นลู่ได้มาเบียวสั่นเล่าได้สั่นเล่าได้ลู่มาเบียวช่วยโอเลี้ยลู่มีอยู่ในเดลู่ตัวเบียวเลยช่วยโอมีอยู่ในเดลู่ตัวเบียวนี่บ้าละช่วยโอมีอยู่ในรองพิลุนในเดลู่นอกจากเลยเมลู่ตัวก็มาเลยเดสุดยอดตัวเสบ้าอยู่ไปรอพยากรณ์เดียห์ช่วยโอจีเลี้ยลู่เด็ดดานาช่วยโอเน็ตตีได้ช่วยโอต้องทำอะไรช่วยโอเลี้ยวิปัสสนาสุดได้ช่วยโอ ชาวไร่ในบ้านลำมาเลยกูต้องทำมันในบ้านลำยี่เลี้ยด้วยปราดเดียวสุดด้วยก็เนี่ยบุกุรีตาอีหลังก็ตัวนั่งจ่าเลยสุดด้วยเปลี่ยนเลยบุกุรีอะไรก็ตัวไม่เอาใจเชื่อตัวน่าอยากจะสุดด้วยก็เนี่ยบุกุรีหลังจากยี่เลี้ยด้วยเนี่ยด้วยจ่าเลยอะไรหลังจากยี่เลี้ยด้วยจังพยาก็เข้าไปเลยแต่หน้าเจ้าเนี่ยที่หน้าเจ้าเนี่ยตั้งมาดีเจ้าเนี่ยวิปัสสนาเจ้าเนี่ย อ๋อเราคุยเทกันเลยพยายามใช่ไหมแล้วชีเดียนนานนี่เด็กวิปัสสนาขันจ่าหรอวิปัสสนาจะขันอะไรทีวีจีพอนจ่าละเลยขันอายุมีนันจ่าเสียจีพอนจ่าละคุยเทกันนั้นยังใส่ไปเราวิปัสสนาไปเนี่ยเดียนนั่นเลยท่าอ๋อขันอะไรอยากยกเด่นนั่นนี่บ้าละงาสุรางาสุรางาสกับเบสีเด็กเกิดเดียอันนี้อาบีอยู่เนี่ยนันดาสีเด็ก ยุนันนี่อะไรตัวเจ้าชิดรูปเช่นนี้จ้าตัวเจ้าชิดรูปเช่นนี้จ้าตัวเจ้าชิดเราเช่นนี้จ้าละเช่นสิ่งที่เราเปียกมีแต่ในสิ่งที่เรามาสังเกตได้เป็นอะไรเป็นอะไรก็จะคุ้มมาไม่ป่าได้รู้ว่าเราจะเทปีเราเนี่ยตัวจะย่อลงอาตุกัยย่อนี่ละยุนันนี่ตัวเราตัวเราแต่เชื่อรู้ว่าละอาศัยเรื่องย่ออาบุเรื่องกว่าอุบัติหน้าเนี่ย เดี๋ยวไปเลยปีอ่ะตัดตาปันเพียดว่าเลยหันใจเลยเปล่ากูตัวตรงมันนี่บางแล้วก็ตัวเด็กกูช่วยเด็ดเดียวในบางกูตัวตาบัดดีแม่ยังพ่อยังเปียแต่ยังไม่มาพิจารณาอีกเปล่าปีอ่ะไอ้มาสังเวชยาคิดซะดีกูช่วยเด็กมีเลยไม่ช่วยเด็กกูมาทักเขียบตัวเราเสียงเปียมาได้กี่สาสิรุนนั่นเราขัดตัวตัวปีนั่นเราอยากปีเป็นเมื่อเดียช่วยเที่ยวลาบาบีเปีย อันนี้เงินเราจะตัวจังมาเปียเราจะอยากจะจังว่าเราไอ้มาช่วยโอมีอยู่ในโลกมาเปียงาตีบาร์เลยช่วยเที่ยวเลยเสียงเปียงกันเนาะงาตีบาร์เลยกว่าไม่ช่วยโอดีกว่างาเกิดตัวตัวเด็กที่โอจูเลยเสียงเปียงจังมา
ရှုလို့မရနဲ့လားအောင်လုံချုံလာကြည်လားခိုင်မာကြကြည်လားကွာကြည့်ကြည့်လေကြဗျာဘုရားမင်းတရားတဲ့ကိုကြည့်တဲ့ဗျာတပည့်တော်ဗျာကျွန်တော်မျိုးလောက်ခဲ့တဲ့ကုဒုက္ကမှုကိုဘယ်သူအမြအမြမပေးခဲ့ရသေးကြောင့်ပါဗျာဘုရားမင်းတရားကြီးအရှိဥစွာအမြပေးလို့တဲ့အတွက်ကြောင့်ဗျာကျွန်တော်မျိုးရှုဥစွာယူခဲ့ပါတယ်ဗျာတရားကျွန်တော်မျိုးရွှေတိပြုကတမညာကုတော်အဖို့ကိုအမြအမြပေးပါတယ်ဗျာ เมตตาจีเดบุตตถาปัญญาก้องเดบุตะเกสกาเผ็ดตัดตันอ๋ออำมานอกจ่าล่ะนอกจ่ายังดำไปอย่างมาดำมาไปผู้หัวရှင်เพียงก็ผู้ฤดองอัญญาชิฉะเลยติเดยะดาจองกุตโตธรรมนิพพานลังก็ตั้วได้ปกโกเนี่ยอัญญาก็ฉิจะลีซาจะเพียงรอดอองช่องแต่ติ้งแต่จะสวนอาโกยะอองสังเวปี้แต่จะกูจองอัญญาช้ําตาก็สังเวแต่เดยะดาจองกูละตารุอาชิยะกว่านิพพานลังสลองเตมีตาจุดิ เจ้าเจ้าชวนๆกุตุโลไล่ตากุตุโลไล่นิพพานลังก็เผ่าเผ่าจิตวะลุตาธนาด้วยละสอนอาริอะญาจิจะจะบาเยเปียถ้าจองกระตะปุญญะตันปิอะปิตกะมุสิติเยเพกกระตะปุญญะตันกุตุโธมะนิพพานลังโหชีมวนบวยะกองสวาปวาตุลุตะโกโกปันฑิตะเปยอัสสาชิวนตปัญญาชิตุระบังโนติปะตันตันติกองสวามะตวย ชีมวนโนมุจะลิกงตะติ